అప్లై చేయండి. అందుకే ఈ కలం చూసి ఈ కాలంలో అప్లై చేయండి. ఈ కాలం చూసినప్పుడు మీ మనసులో ఈ రంగు పుడుతుంది. అప్లై చేయండి. ప్రపంచంలో అప్లై చేయండి. అది అనిత్యమైనది అని మీరు అర్థం చేసుకోవాలి. తర్వాత ఏదైనా వస్తు అనిత్యమైన ఉంటే అది దుఃఖమైనది. ఎందుకు అది దుఃఖమైనది? దుఃఖమైనది అంటే బాధాకరమైనది కాదు. దుఃఖమైనది అంటే అది ఒక సంయోగం. హేతువులు కలిసి పుట్టినప్పుడు అది ఒక సంయోగం. బుద్ధ భగవానుడు చెప్పారు, యదనిత్యం తన్ దుఃఖ. ఏదైనా అనిత్యం ఉంటే అది దుఃఖం, అది దుఃఖమైనది. అంటే అది ఒక సంయోగం. పదకొండు 12 ఈ 12 ఒక సంయోగం. 1, 2 కలిసి పుట్టిన ఒక సంయోగం. ఒక మూల పదార్థం కాదు, ఒక సంయోగం. సోడియం క్లోరైడ్ అంటే ఒక సంయోగం. మీ శరీరంలో ఉన్న సెల్స్ అంటే ఒక సంయోగం. మీ శరీరంలో ఉన్న ప్రోటీన్ అంటే ఒక సంయోగం. మీ శరీరంలో ఉన్న పరమాణు అంటే ఒక సంయోగం. మీ శరీరంలో ఉన్న ఎలక్ట్రాన్ అంటే ఒక సంయోగం. కానీ కెమిస్ట్రీలో కాదు, ప్రకృతిలో. ప్రకృతిలో ప్రతి విషయం అనిత్యమైనది, దుఃఖమైనది. అనిత్యమైన ఉంటే దుఃఖమైనది. అప్లై చేయండి. సోడియం క్లోరైడ్లో అప్లై చేయండి. వాటర్లో అప్లై చేయండి. నీళ్ళతో అప్లై చేయండి. త్రాగక ముందు మంచి నీరు తీసుకొని త్రాగక ముందు అప్లై చేయడానికి ప్రయత్నించండి. నీరు అంటే ఒక సంయోగం. ఆక్సిజన్ పరమాణు ఉంది, 2 హైడ్రోజన్ పరమాణువులు ఉంటాయి. ఒక ఆక్సిజన్ పరమాణు, 2 హైడ్రోజన్ పరమాణులు కలిసినప్పుడు పుట్టిన ఒక ప్రభావం నీరు. అప్లై చేయండి. అప్లై చేసి ఏదైనా తేడా ఉందో వెతకండి. సోడియం క్లోరైడ్ మరియు వాటర్, నీరులో ఏదైనా తేడా ఉందో వెతకండి. హైడ్రోజన్లో ఎలక్ట్రాన్ ఉంది, ప్రోటాన్ ఉంది, న్యూట్రాన్ ఉంది. ఆక్సిజన్లో ఎలక్ట్రాన్ ఉంది, ప్రోటాన్ ఉంది, న్యూట్రాన్ ఉంది. సోడియంలో, క్లోరిన్లో ఇవి మాత్రమే ఉంటాయి. అందుకే ఏదైనా తేడా ఉందో అప్లై చేయండి. అప్లై చేసినప్పుడు మీరు అర్థం చేసుకోగలరు.
ఇది చూస్తే చాలా తేడా ఉంది. ఎందుకంటే ఇది సోడియం క్లోరైడ్, ఉప్పు. ఇది ఉప్పు, సోడియం క్లోరైడ్ ఉప్పు. కానీ ఇది వాటర్, నీరు. చాలా తేడా ఉంది. చూసినప్పుడు, అర్థం చేసుకున్నప్పుడు ఏదైనా తేడా లేదు. శక్తి మాత్రమే ఉంది. బయట ప్రపంచంలో శక్తి మాత్రమే ఉంది. మన మనస్సులో పుట్టిన ప్రపంచంలో కూడా శక్తి మాత్రమే ఉంది. ఎందుకంటే రూప అంటే శక్తి, వేదన అంటే శక్తి, సంజ్ఞ సంకార విజ్ఞానం అంటే శక్తి, మానసికమైన శక్తి. ఏదైనా తేడా లేదు. ఏదైనా తేడా లేకపోతే ఏదైనా విశేషత్వం ఉందా? ఏదైనా విశేషత ఉందా? ఏదైనా ప్రత్యేకత ఉందా? ఒక ప్రత్యేకత ఉండటానికి ఒక స్థిరమైన వస్తువు ఉండాలి. సోడియం క్లోరైడ్ అంటే ఒక స్థిరమైన వస్తువు ఉంటే దానిలో ప్రత్యేకత ఉండగలదు. అది ఒక విశేషం, అది ఒక స్థావరమైన వస్తువు ఉంటే. కానీ సోడియం క్లోరైడ్ స్థావరమైన వస్తువు కాదు. సోడియం క్లోరైడ్ అంటే ఒక సంయోగం. బుద్ధ భగవానుడు సంభూతం కూడా అంటాడు. సంభూతం చెప్పాడు. సంభూతం, సంభూతం అంటే కలిసినప్పుడు సంభవించడం, జన్మించడం, పుట్టించడం, కలిసినప్పుడు. సంగ్ అంటే కలిసినప్పుడు. సంభూతం. భూతం అంటే సంభవించడం. అందుకే బుద్ధ భగవానుడు చెప్పాడు ఇది సంభూతం అని. బుద్ధ భగవానుడు మనకు బోధించాడు. హేతుం పటిచ్చ సంభూత హేతుభంగా నిరుచ్యతే. ఇది అనిచ్చ యొక్క అర్థం. హేతుం పటిచ్చ సంభూతం. హేతు ద్వారా, హేతు వల్ల సంభూతం పుడుతుంది. సంభూతం జరిగింది. ఇది సంభూతం. హేతు కలిసినప్పుడు పుట్టిన విషయం. హేతు లేకపోతే ఈ కారణం జరగలేదు. జరుగుతుంది, జరగలేదు. ఎందుకంటే ఇది ఒక ప్రక్రియ. జరుగుతుంది, జరగలేదు. మీ శరీరం జరుగుతుంది, జరగలేదు. హేతు ఉంటే జరుగుతుంది, హేతు లేకపోతే జరగలేదు. అందుకే నాశనం చేయడానికి ఏదైనా వస్తువు లేదు. ఈ కలము అంటే ఒక ప్రక్రియ. ఇది జరుగుతుంది. ఈ ప్రక్రియ ఇప్పుడు కూడా జరుగుతుంది. హేతువులు ఉంటాయి. హేతువుల వల్ల జరుగుతుంది. హేతువులు లేకపోతే జరగలేదు. ఈ రంగు మీ మనస్సులో
పుడుతుంది అంటే జరుగుతుంది. ఎందుకంటే హేతువులు ఉంటాయి. హేతువుల వల్ల జరుగుతుంది. హేతువులు లేకపోతే జరగలేదు. అర్థం చేసుకోవడానికి ప్రయత్నించండి. అప్లై చేయండి. అప్లై చేయండి. అప్లై చేసి ఈ ప్రపంచం చాలా దుఃఖమైనది అని అర్థం చేసుకోండి. కానీ ఇది దుఃఖం, బాధ కాదు. ఇది దుఃఖం, ఈ సంయోగం. అందుకే ప్రతి కారణం ఒక సంయోగం అని అర్థం చేసుకోవాలి. ప్రతి కారణం, ప్రతి విషయం ఒక సంయోగం. అందుకే మీ మనసులో పుట్టిన బాధ కూడా ఒక సంయోగం, ఒక ప్రక్రియ.